안녕하세요. 오늘은 귤 먹방을 해볼 건데요. 맛있게 먹겠습니다. 한번 먹어볼게요. 네, 맛있게 먹어보세요. 걷어주시는 거예요? 네. 빨리 먹으라! 어떻게 먹어요? 저는 찍고 있는데요. 맛있습니까? 아우, 정말 맛있게 생겼어요. 고맙습니다. 이게 어디 귤일까요? 이게 바로 안티의 오젠 귤입니다. 맞아요. 정말 너무너무 맛있습니다. 이거는, 가까이 좀 오세요. 옳지. 이거는, 맛있을 때 네. 먹는 건데, 네. 이게 너무 맛있어가지고, 아니, 도대체 장난을 치는 게 아니에요. 카메라를 어디를 보고 찍어야 되는 거예요? 이쪽을 봐야 되나요? 아니면 이쪽? 이렇게 보면 또 되네요. 이렇게 보니까 얼굴이 잘 안 나오니까 가까이 보세요. 얼굴 이렇게 못생겼으니까 엄마는. 엄마 얼굴 참 못생겼네요. 네, 고맙습니다. 아이고, 이게 안 돼요. 살에 걸렸어. 천천히. 살았다. 잠깐요.